నీకు ఒక మంచి బిజినెస్ చెప్తా, గుర్తుపెట్టుకో. మీ దగ్గరలో ఉన్న మార్కెట్ పోయి 5,000 పుదీనా కట్ట తెచ్చుకో, 5,000 అవుతాయి. ఆ 5,000 కట్ట తీసుకొచ్చి ఇట్లా మీ చేతిలో వరి నారేసినట్టే ఏరి, అది ఎగ్జాక్ట్లీగా 45 రోజులకు మళ్ళీ మీకు కొయ్యనికి వస్తుంది. అప్పుడు కోసినాక మీకు 5,000 కట్టకు 25,000 కట్ట ఈజీగా వస్తుంది. ఆ 25,000 కట్ట తీసుకుపోయి మార్కెట్ లో రూపాయికి ఒక కట్టము 25,000 పక్కా వస్తాయి. అన్ని ఖర్చులు వంగా 20,000 పక్కా మిగులుతాయి. ఇక్కడతో అయిపోలేదు, మీరు కోసిన కొద్ది పెరుగుతూనే ఉంటది. మీరు నెలకు మళ్ళా కోసుకోవచ్చు. మీరు ఫస్ట్ కోసినప్పుడు 25,000 కట్ట వచ్చింది కదా, సెకండ్ టైం కోసినప్పుడు పక్కా 30,000 నుంచి 35,000 కట్ట వస్తుంది. ఎట్లా అంటావా, ఫస్ట్ టైం కోసినప్పుడు ఇట్లా ఖాళీగా ఉంటది, సెకండ్ టైం కోసే లోపు మీకు ఇట్లా మొత్తం గుబ్బురుగా అయిపోతుంది. ఇట్లా మీకు ఇన్కమ్ ఎవ్రీ మంత్ ఇంక్రీజ్ అయితేనే ఉంటది. ఈ 5,000 కట్ట నారేసి నువ్వు మంచిగా పుదీనాని మెయింటైన్ చేసినావు అనుకో, 5 సంవత్సరాల నుంచి 7 సంవత్సరాల వరకు ఈజీగా నెల కోసుకోవచ్చు నువ్వు పుదీనా. ఎవ్రీ మంత్ మీకు 40,000 నుంచి 50,000 పక్కొస్తాయి. ఇంతే కాదు, ఈ ప్రాసెస్ నీకు మంచిగా అనిపించి నీకు మంచిగా రన్ అవుతుంది అనుకో, ఇదే పుదీనా కోసుకొని మనం పక్క గుట్ట ఇంకెక్కువ వేసుకోవచ్చు. ఇదంతా మీకెందుకు చెప్తున్నా తెలుసా, మేము చేసే పనే ఇది.